안녕하세요. 거목부동산 석쌤입니다. 오늘은 익산시 마동 익산교육청 인근 두세대 거주 가능한 2년 전 올수리한 2층 단독주택을 소개해 드립니다. 토지 71평, 주택은 2층으로 약 59평입니다. 본 매물은 차량으로 마동 행정복지센터 2분, 익산 KTX역 5분, 이마트 익산점이 2분 거리에 위치하고 있습니다. 익산역 1.5km, 마동동사무소와 대형마트, 초중고, 공원, 병원 등 생활 인프라 최상인 익산 중심 주거지역 마동에 입지한 두세대 거주 가능한 2년 전 올수리한 슬라브구조 2층 단독주택인 익산시 마동 2층 단독주택 현황 및 내용을 살펴보겠습니다. 토지 면적은 235.2제곱미터 약 71평, 지목은 대, 건물은 2층으로 연면적 195.99제곱미터 약 59평, 1층이 31평, 2층이 28평입니다. 용도지역은 도시지역, 제2종 일반 주거지역, 제1종 지구 단위 계획구역, 소로 3류 접합, 가축 사육 제한구역, 난방은 도시가스, 수도는 상수도, 외부구조는 연화조의 슬라브지붕, 내부구조는 1층에 큰방 1개, 거실, 주방, 화장실 1개와 다용도실 2칸이 있고 2층에는 방 3개, 거실, 주방, 화장실 1개와 다용도실 3칸이 있습니다. 특징으로는 건축물 대장과 건축물 등기 있는 거실기준 남동향 주택으로 마동동사무소, 교육청 인근, 대형마트, 병원, 교육시설 도보권, 생활편의성과 접근성 우수한 다가구형 수요 높은 입지, 두세대 독립거주 가능한 구조, 2년 전 올수리한 상태 좋은 2층 주택입니다. 사용승인일은 1992년 11월 4일. 영상 끝까지 시청해 주시고 매매가는 영상 후반부에 공개하오니 꼭 확인하시기 바랍니다. 오늘의 2층 주택을 안내 드리겠습니다.